아이고, 나갔다 왔더니 세라마 한 마리가 또 태어났네요. 글쎄, 세라가 짝짓기에서 낳은 알을 부화기에 넣었거든요. 또 요 녀석이 지금 또 태어난 거예요. 엄청 귀엽죠? 아이고, 귀여워라. 조그맣네. 엄청 조그매요. 보세요. 엄청 작죠? 아이고, 작아라. 아이고, 작아. 엄청 작네요. 잘 태어난 듯 합니다. 건강해 보입니다. 엄청 작네요. 그래서 제가 집에서 나온 알들도 넣고, 이제 주문받은 알들도 넣었는데, 아무튼 태어난 데를 또 보여드리도록 하겠습니다. 여기 온도는 37.6도. 원래 5도인데 제가 1도를 높였고요. 그 다음에 습도가 한 75% 정도 들어가게 맞춰놔서 물그릇하고 이렇게요. 그래서 이제 태어나게 된 거고요. 여기 꽁닭은 어떨까요? 와, 많이 컸어요. 많이 컸어. 이제 스텐망에 올라갔거든요. 여기 세라가 낳은 알에서 태어난 세상에서 가장 작은 닭 세라마들도 엄청 귀여워요. 귀엽게 생겼죠? 두 마리 다. 아이고, 귀여워라. 그 다음에 여기도 저 지금 꽁닭이에요. 근데 모양이 약간 틀려요. 꽁닭인데 색상도 약간 틀리고 약간 검은 톤이죠. 엄청 잘 뛰더라고요. 여기 꽁닭은 약간 다람쥐처럼 생기지 않았나요? 제가 볼 때 약간 다람쥐처럼 생긴 것 같은데 꽁닭이에요. 엄청 예쁘죠? 크기가 약간 큰 듯한데 엄청 예뻐요. 다람쥐하고 비슷해 보이지 않을지. 아무튼 귀엽게 생겼답니다. 순해요. 네, 그리고 성격도 아주 순하고요. 이 뒤는 세레마들이에요. 분양을 원하시는 분들은 연락을 주시기 바랍니다. 네, 감사합니다. 이 녀석도 이제 조만간 육축기로 옮겨야 되는데 마지막 태어난 녀석이라 따로 옮겨야 될 듯 합니다. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 여보세요. 아이고, 귀여워라. 발로 저기 타타타타 하고, 이게 지금 알콤 킹스 브루더 육축기거든요. 근데 여기를 물론 약간 청소를 칫솔 같은 거나 솔 같은 걸로 하셔야 되는데 요게 이제 떨어져요. 위에 요 부분이 떨어지거든요. 그 밑에는 이제 스텐망을 깔아서 좀 요 패드를 하루에 한 번 정도씩 이제 버려주시면 될 듯 하고요. 아무튼 키우기가 그닥 어렵지 않답니다. 그리고 좀 더 크면 세장에서 키우게 될 듯 한데요. 아무튼 다 커도 주먹보다 조금 더 크겠죠. 세레마니까 세상에서 가장 작은 닭. 50년간 활동을 유지한 말레이시아 닭이죠. 네, 감사합니다. 또 찍어서 귀여운 모습을 또 찍어서 보여드리도록 하겠습니다. 아고, 귀여라. 안녕하세요.